కనపడి కనుమరుగయ్యేటువంటి ఈ వికారజాతమైనటువంటి నామరూపాలు ఉన్నాయే అవి మిథ్య, కల్పన. ఎలా స్వామి? ఇదే మాకు అర్థం కావట్లేదు. ఇది మిథ్య అంటే, ఇది కల్పన అంటే ఎలా ఎలా ఇది కల్పన అవుతుంది, ఎలా ఇది మిథ్య అవుతుంది? ఎలానా? నీళ్లున్నాయి, దాని మీద ఒక బుడగ పుట్టింది అనుకోండి. ఆ బుడగ నీటి కంటే వేరే? చెప్పండి. నీటి కంటే వేరు కాదు. బాగా ఆలోచించి చెప్పండి. నీటి కంటే వేరుగా ఉందే బుడగ? నీటి కంటే బుడగ వేరైతే ఇక్కడ కూడా బుడగ ఉండాలి. ఇప్పుడు ఉందా? లేదు. ఇక్కడ ఉందా? లేదు. నీటి మీదనే బుడగ పుడుతుంది. అంటే నీటి మీద బుడగ పుట్టిందని అంటే ఆ బుడగ ఏమిటి? నీరే. నీటి కంటే వేరు కాదది. ఎందుకని ఆ బుడగను ఎక్కడ ముట్టుకొని మీకు తగిలేది చెమాయింపే. ఆ చెమ తగులుతుంది, తడి తగులుతుంది, అది జలం, అది నీరు. కానీ ఇప్పుడు బుడగగా కనిపిస్తుంది కదా, ఇలా ఉబ్బెత్తుగా, ఇలా రౌండ్గా హాఫ్ సర్కిల్లో ఇలా కనిపిస్తుంది కదా. ఈ బుడగని అలా పగలగొట్టండి, పగలగొట్టండి, ఏమవుతుంది? అది పగులుతుంది. పగిలిన తర్వాత ఇప్పుడు బుడగ లేదంటున్నాం, కానీ నీరుందా లేదా? నీరుంది. బుడగ ఉన్నప్పుడు నీరే, బుడగ పగిలిన తర్వాత నీరే, బుడగ రాకముందు నీరే. అంటే ఈ నామరూపం ఏదైతే ఉందో, బుడగ అనే పేరు, బుడగ అనే షేప్, ఈ రూపం ఏదైతే ఉందో, ఈ రూపము రాక ముందు నీరే, ఈ రూపం పడిపోయిన తర్వాత నీరే. ఈ రూపం ఉన్నప్పుడు కూడా, ఈ బుడగగా కనిపించేటువంటి రూపం కూడా నీరే. మరి బుడగ ఏంటండి? కల్పన. నీరే కొద్దిగా ఉబ్బెత్తుగా అయినప్పుడు కల్పన. పరమాత్ముడే పొడవుగా ఉంటే రాట. పరమాత్ముడే కదులుతూ ఇలా కళ్ళు ముక్కు కాళ్ళు చేతులతో ఉంటే మనిషి. పరమాత్ముడే కదలకుండా నిలబడి ఆకులు పువ్వులు కొమ్మలు కాయలు రెమ్మలుగా ఉంటే చెట్టు అంటున్నాం. పరమాత్ముడే కదలకుండా ఇలా విస్తరించి మట్టి రూపంలో ఉంటే భూమి అంటున్నాం. పరమాత్ముడే కదిలేటువంటి గాలి రూపంలో ఉంటే వాయువు అంటున్నాం. పరమాత్ముడే వేడితనాన్ని ప్రకాశాన్ని ఇచ్చేటువంటి తత్వంగా ఉన్నప్పుడు అగ్ని అంటున్నాం. పరమాత్ముడే చల్లని చెమ్మతోటి పైనుంచి పడేటప్పుడు జలం అంటున్నాం, వరుణుడు అంటున్నాం. పరమాత్ముడే పైన నీలి రంగుతో విస్తరించి ఉన్నప్పుడు ఆకాశం అంటున్నాం. పరమాత్ముడే ఎగిరే 2 కాళ్ళ జంతువుగా కనిపిస్తున్నప్పుడు పక్షి అంటున్నాం. పరమాత్ముడే తోక 4 కాళ్ళు పాలిచ్చేటువంటి జంతువుని చూసినప్పుడు ఆవు అంటున్నాం. ఈశావాస్యమిదం సర్వం. పరమాత్ముడే ఇన్ని రూపాలతో కనిపిస్తున్నాడు. పరమాత్ముడే ఇన్ని రకాలుగా కనిపిస్తున్నాడు. ఎలాగా? ఒకే నీటి మీద ఒక బుడగ చిన్నది, ఒక బుడగ పెద్దది, ఒక 5-6 బుడగలు కలిసి ఒక జత బుడగల కింద అలా కదులుతూ ఉంటాయి. ఒక్క సింగిల్ బుడగ మాత్రం ఉంటుంది, కొన్ని చోట్ల నురుగు ఉంటుంది. ఇన్ని రకాలుగా అక్కడ కనిపిస్తున్న జలం మీద ఉండేది జలమే. ఇవన్నీ నామరూపాలే. అలాగని ఈ ప్రకృతిని నేను పరిశీలిస్తే, ఈ జగత్తుని కనుక నేను సరిగ్గా విచారణ చేస్తే, నామరూపాలు కల్పన కనుక కనిపించే నామరూపాలు పదార్థాలు కళ్ళ వరకే పరిమితం. పదార్థాన్ని దాటితే నాకు దీని యొక్క వాస్తవికత యథార్థము నాకు గోచరమవుతుంది. కాబట్టి ఏ తత్వం అయితే అంతటా నిండి నిబిడీకృతమయ్యిందో గుర్తుపెట్టుకోండి. అందుకని ఇక్కడ ఉపనిషత్తు అంటుంది ఈశావాస్యమిదం సర్వం. ఆవాస్యం అంటే ఆచ్ఛాదితం. ఆచ్ఛాదితం అంటే ఇక్కడ చాలా గొప్ప ముడి విడిగొడుతుంది ఉపనిషత్తు. ఏమిటా ముడి విడగొడుతుంటే, చాలా మంది అంటారు కుక్క ఆత్మ, నక్క ఆత్మ, మనిషి ఆత్మ, ఏనుగాత్మ, ఇలా ఇన్ని ఆత్మలు లేవు, ఇంతమంది దేవుళ్ళు లేరు. బుడగ నీళ్లు, నురుగు నీళ్లు, అల నీళ్లు, ఇన్ని నీళ్లు లేవు. ఉండేది ఒకటే నీరు. అలగా ఆ రూపం పొందినప్పుడు దానికి పేరు అలా అని పెట్టుకున్నాం. బుడగగా కనిపించేటప్పుడు దాన్ని బుడగ అన్నాం. నురుగుగా కనిపించేటప్పుడు దాన్ని నురుగు అంటున్నాం. కాబట్టి పేర్లు మనం పెట్టుకున్నాం. రూపాలు ఒకదానికంటే ఒకటి వేరవచ్చు, కానీ మూల తత్వం మాత్రం జలమే. అలాగని ఇక్కడ మనిషిగా కనపడొచ్చు, పశువుగా కనపడొచ్చు, ఒక చెట్టుగా కనపడొచ్చు. నామరూప వికల్పాలతో, ఇన్ని భేదాలతో ఈ ప్రకృతి కనపడొచ్చు. ఈ భేదాలు, నామరూప వికల్పాలు ఈ ప్రకృతిలో కనపడేవి సత్యం కావు. కంటి వరకు కనిపిస్తాయి, ఇవి కంటికి కనపడుతున్నాయి అంతే, దట్స్ ఇట్. దీన్ని విచారణ చేసి చూస్తే ప్రతిదీ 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 పరమాత్మమయమై ఉంది. వాసుదేవ సర్వమితి స మహాత్మ సుదుర్లభ. అంతేకాదు మత్తః పరతరం నాణ్యత్
యచ్చిదస్తి జగత్ ధనంజయ. ఇక్కడ కూడా చూడండి, యత్కించ జగత్యాం జగత్, ఇదే అన్నాడు ఆయన పరమాత్మ. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్, ఈ జగత్తులో కనిపించే ఏదైనా కూడా యత్కించ జగత్యాం జగత్,